ขอย่อมือ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันพุธ เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 28 เดือนกุมภาพันธ์ พุทธศักราช 2567 วันนี้เฮาต้านตังหลายสองเบื้องสองฝ่ายต่างก็มีบุญได้มาปะกั๋นแถมเนาะ หลังจากตี้ปุดแล้วก็ได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ไปเป๋นตี้เรียบร้อย มาปะกั๋น ก็ได้มาปะกั๋นฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา เพราะฉะนั้นเฮาสองเบื้องเฟืองฝ่ายก็ต่างฝ่ายต่างก็มีบุญนะ ศรัทธาญาติโยมต้านตังหลาย ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนา ต๋ามตี้เฮาได้ปฏิบัติกั๋นมาทุกปุดทุกปุดนั้นก็คือ เฮาจะได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เป๋นก๋านสรรเสริญคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า เปื้อย้อมจิตย้อมใจ๋เฮาต้านตังหลายก่อนเนาะ เอา ต่อไปได้ไหว้พระพร้อมกั๋นเน่อ ประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระ สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ใก้เกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไป ทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง พายเภททุกตี้ ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี้นองกว้างตอกกว้าง แตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธัง เลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊เด่น เลยนางแม่ธรณีออกมารีดมวยผม อยู่ข้าง จักฮ้ายคายคา จักงาสับดิน โผน้ำนาตีลงพัดไป ขอจักพายหักตบ เต้าพญามารร้องเอา เอาปุนโก กราบยอมมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณโกศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ามหน้าก้ามหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน เฮาต้านตังหลาย เฮาได้ย้อมจิตย้อมใจ๋ ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย เป๋นดั่งภาชนะตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา ก็ต่อจากวันพุธตี้แล้ว คือศรีวิชัยราชกุมาร วันนี้ก็จะเตสน์ธรรมแบบปื๊นบ้านล้านนา ผูกต้วนสอง สำหรับธรรมศรีวิชัยราชกุมารนี่ก็ยาวเนาะ ศรัทธาญาติโยมต้องใจ๊เวลาเมินปอสมควร เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี สดับฮับฟังตางระบบอินเทอร์เน็ตก็ดี ตางระบบเฟซบุ๊กก็ดี ก็เจิญจวนศรัทธาต้านตังหลาย ได้ สดับฮับฟังพระสัทธรรมเตสนาศรีวิชัยราชกุมารแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ศรีวิชยกุมารโน อะนุกะเมนะ วะยัง ปันโต อะโหสินติ สาธะโว ดูรา สัปปุริสะตังหลาย อันคะนิงหมายใค่รอดเวียงแก้วยอดนิรพาน ได้หื้อตานใส่บาตรศีลบ่ขาดเสียต๋น บ่มาวนก๋านอื่น มีใจ๋จื้นยินดี ศรัทธามีแก่กล้ามาอยู่ ถ้าฟังธรรมจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลีว่า โส ศรีวิชยกุมารโล ส่วนอันว่าศรีวิชัยกุมารนั้นไส้ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดสันดาน อยู่สำราญจื้นจอยในผาสาทซอยหอจันทร์ ปี๋เดือนวันปันไขว้ อายุได้ 17 ปี๋ เจ้าปุรีต๋นป้อกึ๊ดใจ๋ต่อปุตตา จึงเรียกหานักปราชญ์ผู้ฉลาดจบตองฮู้ยังกองวิเศษ สาธะเปชเจียงคาน มาเป๋นอาจ๋ารย์สอนเล่ายังลูกเต้าคำจาย อาจ๋ารย์หลายน้อยใหญ่ผู้จบไขว้สัมปาสิปา ปากั๋นมาแวดเฝ้าสอนบอกเจ้าจุวันวัน หนอหอจันทร์น้อยนาฏ ผญาอาจเหลือคน เรียนเวทมนต์วิเศษ สาธะเปชหลายประก๋าน ย่อมจำนาญจบจอดแต่เก๊า รอดเถิงปาย บ่เมินหลายแต่เล่า เถิงอายุเจ้า 16 ปี๋ ก็จบดีเสียงไขว้ บ่เว้นไว้อันใด เจ้าหอใจ๋ป้อเต้า ใจ๋จืดยาวยินดี อาจยามีปงขาด หื้ออามาตย์ต่างต๋าม รีบดังดาแต่งหางพร้อมจุอย่างปัณณาก๋าร คือเงินคำคานบาทไต้ ข้าจ้อยใจ๊ญิงจาย ตังงัวควายจ๊างม้า ผืนแผ่นผ้าและลำ ของก้านำหลายแหล่ แล้วยื่นแผ่ราชทานแก่อาจ๋ารย์น้อยใหญ่ พร้อมเสียงไขว้จุคนคนแลนา โส โพธิสันโต อันว่าหนอโพธิญาณหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร ฮู้จำนาญจบจอดเสียงไขว้ยอดสัมปาสิปา มีผญาองอาจฮู้กึ๊ดขวาดคะนิงใน กึ๊ดผ่อไก๋ ไว้ถ้ากึ๊ดต่อหน้าปัจจุบัน กึ๊ดเล็งหันบ่ผ่อนแต่เมื่อก่อนปางหลังหนอ พุทธังบุญใหญ่พิจารณาไขว้จุอันอัน ยังมีในวันนึ่งไส้เจ้าหน่อไท้บุญนา พิจารณาขึ้นล่องก็หันแจ้งส่องในใจ๋ ว่าเจ้าเวียงใจ๋ตั๋วหน้า บ่ว่าไพร่ฟ้าประจา หื้อเสนาหนุ่มเฒ่าอามาตย์เก๊าและปายขุนตังหลาย ต่างเตศน์อยู่ไก๋เขตราจันตะนี มีไมตรีก็เกื้อฮักใฝ่เอื้อต๋นเก่า ย้อนจุมเขานั้นไส้ กึ๊ดใจ๋ใค่คะเน่งปอง ใค่ได้ของแผ่นผ้าตังจ๊างม้าเงินคำ เฮามีนำยกยื่น เขาจมจื้นยินดี เขาบ่มีจกใจ๋ เขาเตี้ยงหน่ายหนีง่าย จุมญิงใจ๋เปื้อนป้อง ตางปี้น้องปงปันฮักแป๋งกั๋น มันแก่นติดสืบแน่นเดิมมา ย้อนของนานานั้นเล่า หากเป๋นเก๊านำตางมิตรจักจาง ระคางเป๋นน้องห่างเสียกั๋น สายปงปันเจื้อจาติได้เสี้ยงขาด ปุดหายบ่สืบสายแบบเบา หอยฮีดเก่ากองตำ ย้อนเงินคำนั้นไส้ จุ่งจ่องใจ๊ปาไป คือหน่อก่อใจ๋เจื้องจันทร์ กึ๊ดสอดดันหลายหลาย ว่าญิงจายน้อยใหญ่ ผ่อหันไขว่กัญญา จักแลต๋าสันส่อง บอกหันของหัวใจ๋ พ่องจะใค่จื้นจอยดั่งน้ำอ้อยสุนตาน ส่วนใจ๋ก๋านกึ๊กหยาบ บ่กั๋วบาปตะลน พ่องตั๋วต๋นพ่องแผ้วเล่าเลิศแล้วปอต๋า ใจ๋ปะลากำเศร้า บ่กึ๊ดเล่าตางบุญ บ่ฮู้คุณป้อแม่ คุณเฒ่าแก่ต๋ายาย พ่องฮูปก๋ายผางก๋าย ใผบ่หมายแลกหา ใจ๋นั้นนาประเสริฐ กั๋วบาปเกิดในต๋น หัวใจ๋คนหลาย แลฮู้ยากแต๊เด่นเลหนอ มุนีหนุ่มเนาคะนิงเล่ายาวไป ว่าจุ่มคนในโลกลา หันคนต่างหน้ามาหา ย่อมแลต๋าสันผ่อ พิจารณาต่อสงสัย ว่ามันมาไก๋ต่างค่าย มันมาฮ้ายหรือดี มันลักหนีจากเจ้ามาสอดเล่าเอาความ หรือมาต๋ามสุภาพฮักแบบหาบกระตำก๋าน หรือโจ๋รก๋านในขอกมาเซาะซอกหาของ หรือมันปองเตียวต้องไปสู่ห้องแดนใด คนไปไก๋ต่างค่าย บ่ฮู้ฮ้ายหรือดี เขาย่อมมีใจ๋จอด บ่เสี้ยงขอดสังกา ก๋านคนมาสู่ห้องเกิดขึ้นล่องเววน หันคนหันคนนั้นไส้ บ่เกิดไร้สงสัย บ่มีใผสักผู้จักเกิดฮู้สังกา ยังสัตว์นานาน้อยใหญ่อันมาไก๋แตนต๋น ใจ๊คนต่างคนยินยาก ใจ๊สัตว์หากแควนดีหนอ มุนีสันส่องก็หันจ้องอุบาย จึงคงควายกำเจ้าสอน นกแขกเต้าและคำเหือฮู้กำกล่าว ฮู้จอดอยู่บินไป ฮู้ตางไก๋และไก๋ พับเสียงไขว้งานนา ฮู้จักจากล่าวถ้อย โดยกำอ่อนอ้อยวอนยาย นกเตียมใจ๋นั้นไส้ งูแจ้งควายจุอันอันหนอก หอจันทร์เจ้าฟ้าใส่จื้อมันว่า สุรเสนาบุญจักมาอยู่เฝ้า จูจ้วยเจ้าต๋ามกำหนอก หอคำยศใหญ่เตียนยอมใจ๊มันไปตังตี้ไก๋และไก๋ คือฮูควายกิญญาต๋าวันดาคำลา จิ่งไหว้หน้าบินมาแล้วก็จะกล่าวโอ คือเจ้าฮู้ต๋ามมีหนอมุนียศยาว ใค่ฮู้ข่าวแดนไก๋ ก็ใจ๊นกเตียมใจ๋แขกเต้า ดังนี้เล่าเลิงเลิงแล่นนา อันเตกะติวาสัง ยังมีวันนึ่งไส้ ต้าวยศใหญ่อาเตสะ อาเตสวังสราช ก็ใค่จะต่อตอยเซิ่งเจ้ายอดสร้อยบุญมีวันดุรา สายปุรี เฮย น้อยนาฏป้อกึ๊ดขวาดคะนิงใน จักหื้อสายใจ๋ลูกเต้าเป๋นอุปราชเจ้าแก้มเมือง คือโยธาเรืองไพร่น้อยได้จื้นจ้อยเจยบานต๋ามโบราณ ปางก่อนบ่เกือผ่อนสูญหาย จักหื้อคงควายสอดสอดหานางยอดโสภามาเป๋นจายาแนบข้างจ้วยก่อสร้างเสวยเส เจ้าบุญมีลูกป้อกึ๊ดใจ๋ต่อนางได้ บ่ว่าไก๋หรือไก๋ลูกเต้าไท้หรือหลานพญาจุ่งใค่จะ อันกล่าวโอคือป้อฮู้ต๋ามมีหนอมุนียอดสร้อย จิ่งตอบถ้อยกำไป ตูลสาว่าข้าแต่ปิตา ป้อเจ้าข้าลูกเต้าคำใจ๋ บ่กึ๊ดหมายใจ๋ จ่อเถิงสาวยอดนางใด สาวนางในหนุ่มเนาลูกคนเก๊าหลานพญา ลูกเจ้าปาลาหลายหลากดังข้าหาเกยหัน มีอนันต์นับหมื่นผ่อบ่จื้นปิญญา บ่ผาถนาใฝ่คอย ยังสาวอ่อนน้อย เมืองเฮาบ่หมายเอามาไว้เป๋นสะใภ้ปิตา จักพิจารณาสอผ่อยังนางหน่อแดนไก๋ กั๋นบุญในจาติแล้วบ่ขาดแคล้ว ยังมีเตี้ยงหันนารีผาเสริฐลักษณะเลิศปอต๋า ก๋านว่าหาบ่ได้บ่สมใฝ่คะนิงหมาย จักอยู่ได้ปางเปล่าตราบต่อเต้าเมื่อมรหน่อ ผู้ทอนหนุ่มเนา คือว่าเจ้าศรีวิชัยราชกุมาร ได้จากขานตันต่อเซิ่งเจ้าต๋นป้อนานา ก็ลาไปสู่ยังตี้อยู่ฮอดต๋นแลนา ตะโตปะลัง ถัดแต่นั้นไป ไปนาเจ้าหน่อลาบุญมี ก็ไขว่าตี้บอกเล่าแก่นกแขกเต้าเตรียมใจ๋ว่า มึงจุ่งไปสอผ่อยังนางหน่อนารีผู้งามดีผาเสริฐลักษณะเลิศเหลือคน ในต่างหนต่างห้องแดนเตดต้องเมืองไก๋ จุ่งเร็วไวปิ๊กปอกมา ใค่บอกกิญญาสกุณา แขกเต้าฟังกำเจ้าคำจายบินผ่านพาย ไวว่องออกหน้าป่องเบ่งจรจากนครตี้อยู่ บินไปสู่แดนไก๋ บินสอดไปบ่ผ่อนกั๋นอิดอ่อนกายา ก็ลงมาต่ำใต้กิ๋นลูกไม้ในดง กั๋นต๋าวันลงตกตอด ก็ยังจอดนอนกอนต๋ามดงดอนป่าเซา เถิงลูกเจ๊ายามงาย กิ๋นลูกไม้หลายอิ่มต๊อง บินขึ้นฮ้องเวกหา ผ่อลงมาต่ำใต้ หันคนน้อยใหญ่แดนใด ก็เซาะไปเซาะสอด ฟังข่าวยอดนางงาม บินสอดต๋ามกองกาด ต๋ามผาสาทผังกา ต๋ามเกหาน้อยใหญ่ เลี้ยงเล็บไขว้หลายคนกั๋น หันคนเป๋นหมู่จุมนุมอยู่แดนใด ก็บินไปฟั่งฟ้าวกำเขากล่าวไขจ๋า หันสกุณาแขกเต้าเป๋นเจื้อเผ่าเดียวกั๋น ก็บินผ่านไปสู่เขา ป้อมหมู่ลวงลายแสงอุบาย ถามข่าวคือฮู้เด้าตังไป นกดงไพรน้อยใหญ่บ่เกิดไขว้สังกา ก็ใค่จะกล่าวอู้หื้อได้ฮู้ต๋ามมีแลนา นกตั๋วดีแขกเต้า ล้ำใจ๋เจ้าราชกุมาร สอดสถานต่างดาวหลายเขต เต้าราชธานี สอดดงเลเถื่อนทองดา ไขว้ห้องดงต๋านวันสืบวันจะใจ๋ นับอันได้เดือนไป จิ่งสมหมายใฝ่ฮอย ปะสาวอ่อนน้อยญิงลาม ลักขณะงามผาเสริฐ งามล้ำเลิศเหลือคน จิ่งรีบหนปิ๊กปอกไวหน้าออกคืนมาแลนา ตังทิสวา ราชโล อันว่าราชกุมารหนุ่มเนา หันนกแขกเต้าคืนมา โสมนัสสะจมจื้นปีติตื่นเหลือหลาย รีบผันผายเข้าใก้อุ้มนกไว้บัดเดี่ยว แล้วจะเหลียวตานตอบว่า ดูรานกน้อยหน่อ เตรียมใจ๋มึงไปไก๋ตางหน้า กูอยู่ท่ากองหันอกเป๋นควันสั่นตอน ว่าโวกฮ้อนปั่นไฟ เยียวมึงไปต่างห้อง ได้ถูกต้องอันตรายกั๋นมึงต๋าย มวยมอดบ่ได้รอดคืนมา กูนี้นาบ่จะเตี้ยงความหน้า เมื่อหมอนย้อนอาวรณ์กึ๊ดรอด เถิงนกยอดเตรียมใจ๋ แต่วันไปเป๋นเก้า ถ้าหลับต่อเต้าวันมา กูเววาโวกฮ้อน เขาน้ำผ่อนแรงง่าย จุคืนถวายขับไว้ เซิ่งเตปะไท้เตวันดา ขอฮักษาแวดฟ้า มึงดีเล่าสันสันเดไปปุรีต่างห้องคงเขตต้องแดนไก๋ คือมีใจ๋โจคใหญ่สม ใจ๋ใฝ่กิ๋นตานา ขอหื้อกาก้อยกาจากอุบาทภัยมาร มึงไปนานละมอก บัดนี้ปอกคืนมา กูนี้แน่จมจื้นปีติตื่นหนาหนาม หน่อหอคำหนุ่มเนาถามนกแขกเต้ายาวไป ว่ามึงไปไก๋ต่างห้อง ได้ถูกต้องอันตราย ศัตรูหลายกระหยาบมาขนาบละเว หรือสวรรค์สันเดก้อยกาจากอุบาทมารภัย ยังสมใจ๋ใฝ่ฮอยปะสาวอ่อนน้อยนงลาม หรือวิดวามกากาดบ่ปะนาดนานเล นกตั๋วดีแขกเต้าก็ตันเล่าไขจ๋า ลำดับมาแต่ต๋นเต๊สืบสนเถิงปาย หื้อต๋นคำจ๋ายยศใหญ่ ฮู้แสงไขว้จุประก๋าน วัดย้อนสมภารแห่งเจ้า ปกห่มเกล้าบังภัย ข้าไปไก๋ต่างค่าย บ่ฮ้อนฮ้ายเคืองเกศวรรณสันดี กัดแก้วบ่ถูกแล้วปืนยาจุ่มโลกา เมื่อยไข้บ่มาใก้ตั๋วตน ข้อกังวลใหญ่น้อยบ่จ่องคอยกาญา คนปาลาถอยลอยบ่คอนได้เล็งหัน ข้าไพพันต้องพายหลาย เขตคายราจันทเน ตังดงเลเถื่อนทองดา ไขว่ห้องดงไพรลำดับไป จันใจ๋จิ่งจักได้ไป หันยังสะเลสุพรรณ ยอดซอยงามซอยลอยเหลือคน ดังนางบนฟากฟ้าลงแหลงลาลงมา เป๋นธิดายศยาวแห่งต้านเต๊าศรีวิราชบุญเรือง อยู่ในเมืองใหญ่กว้าง มีจื้ออ้างว่าศรีวิรันทนคร เต๊าผู้ทอดนั้นเล่า มีลูกเต้าญิงเดียวสมสะเหลวสะอาด พรรณพิราชนำนา มีวัยยาขึ้นใหญ่อายุได้ 16 ปี๋ เจ้าปุรีตนป้อหากลูกน้อยหน่อเหลือใจ๋ หื้ออยู่ในปราสาทเจนจันอาจเศร้าเดียว ใผบ่เตียวรอดได้ เต้าเว้นไว้แต่นางนาฏสนมสะหลีอุดมแว่นฟ้า มีจื้อว่าศรีไวยา มีผญาองอาจฮู้ฉลาดกองดีใจ๋ผานีแผ่กว้าง บ่มักอ้างเบียนใผ บ่มีใจ๋จะต่อย บ่กล่าวถ้อยงานเนวรรณดี ผ่องแผ้วย้อยเงียบแล้วเจียรจา สองดวงต๋าวาบว่อง คิ้วก้อมกองดังคาธนู สาวจมพูลุ่มใต้เปียบบ่ได้เตรียมใจ๋ ข้าได้หันแจ้งตี้บ่มีตี้สงสัย ว่าสะหลีนุ่งไว้นั้นเล่า ควรต้านเจ้าบุญมีเอาเป๋นเตวี ฮ่วมขวางนั่งเมืองกว้างผาปาลา หื้อประจาไพร่น้อยได้จืนจ้อยเจยบาน ราชกุมารหน่อเนา ฝังนกแขกเต้าไขปันใจ๋ติดผันจ่องคอย ยังสาวน้อยแดนไก๋ เหตุว่าในจาติก่อนสองน้อยอ่อนญิงจาย กระตำหลายบ่ขาด ฮ่วมนำหยาดอธิษฐานว่า ขอสมภารทรงโยกหื้อเป๋นกู้ตวยไป เกิดมาในจาตินี้บุญบ่ลี้หนีหาย ตนคำจายหนุ่มเนา ฝังนกแขกเต้าไขปันบ่ได้หันแล ฮู้ใจ๋จื้นสู่ปิญญาใจ๋เววาไหวหวั่นบ่ตั้งมั่นสันเด ดังลมตี๋เจ้าน้อยอันแขวนจ่องคอยต่อลม เจ้าอุดมน้อยนาฏขะนิงขวาดในใจ๋ว่า ควรเร็วไวอย่าจ๊านำนางหน่อลาสมศรี มาเป๋นเตวียศยาวผาบแผ่นดาวเวียงใจ๋ กั๋นคะเน่งในเบียนแล้วก็กาดแก้วพายผัน โดยเร็วปันไววาดขึ้นผาสาทหอคำ ยอมือตำหว่างเกล้า ไหว้ป้อเจ้าปิตาไขกิญาบอกกล่าว คือป้อเต้าต๋ามเมแล้วลาหนีคืนสู่ยังตี้อยู่หอตน ใจ๋เววนสะต๊อนบ่ฮู้ผ่อนบางเบา ต๋นกิ่งเหล้าหนุ่มเนาบ่กึ๊ดเล่ายาวไป ย้อนมีใจ๋เอาไม้ จึงรีบใส่ราชสารแห่งเต้าผู้บานศรีวิราชเจ้าผาสาทศรีวินครว่า ดูราเต้าผู้ถอนยศใหญ่เป๋นเจ้าไพร่ประชา เฮานี้แน่ยศยาวเป๋นลูกเต้าบุญเรืองเสวยเมืองใหญ่กว้าง มีจื้ออ้างว่ามิถิลา เฮาปรารถนาใค่ได้ยังแก้วแก่นไท้สมศรี ผู้งามดีบ่ผ่อน จื้อนางน้อยอ่อนศรีไวยกา ราชธิดาแห่งเต้าต๋นผาบดาวเวียงใจ๋ เจ้าจุ่งไวอย่าจ๊าส่งนางหนอลานงคาน ตังปัณณาก๋านหลายแลไปน้อมแก่ต๋นเฮา เฮาจักเอานางนาฏหื้อเป๋นราชเทวีสืบปุรีแตนป้อก่อสร้างต่อเสวยเมือง เจ้าบุญเรืองเขียนแล้วก็คืออามาตย์แก้วตังต๋าตังเสนาแควนใจ๋ พวกฮู้ใคว่สรรพก๋าน นำราชสารไหวว่องออกจากห้องเวียงใจ๋ แล้วนำไปถวายเต้าต๋นผาบดาวศรีวิราชราชธานีแลนา เตขันตั๋วกั๋นว่าอามาตย์แก้วตังต๋า กับเสนาแควนใจ๋ พวกฮู้ใคว่สรรพก๋าน นำราชสารรีบเข้าไปหลอดเต้าศรีวิราชนคร รีบเตียวจร ย้ายบาทเกินผาสาทหอคำ ย่อมือตำตังเก้าไหว้เต้าเจ้าปาลาขาบทูลสาแต่ต๋น ติดสืบสนเถิงปาย คือเต้าบุญภายยศใหญ่ คือแจ้งไขว่อาก๋าน นำราชสารรีบเข้าแห่งหนอเต้าเมืองต๋น ยกเกินบนตังเก้าถวายเต้าเจ้าหอใจ๋ รีบโคตรไปนั่งอยู่ฟังเต้าจักอู้ไขกำ เจ้าหอคำศรีวิราชอ่านเสียงขาด ราชสารใจ๋บ่บานจื้นจอย จึงกล่าวถ้อยกำไปว่า ดูราเสนาในอามาตย์ผู้ฉลาดทุตก๋าน อันว่าราชกุมารนั้นไส้มานะใหญ่เหลือหลาย กูบ่หมายยกยื่นยังแก้วก้าหมื่น ราชธิดาเจ้าปาลาน้อยใหญ่ตังตี้ใก้และไก๋ เขามีใจ๋ใฝ่ห้อยยังนางนาฏน้อยนงคาน ส่งปัณณาก๋านหลายแลยื่นปันแก่ต๋น กูกำม่วนฮู้หลายหลาก อันเขาหากใค่ปัน มีตังวันบ่ขาด กูบ่อาจปงวางหื้อยังนางอาข้าวแก่เจ้าเต้าเมืองใด บ่ปันใผสักผู้ดังสุขฮู้เล็งคัน ส่วนตั๋วมันนั้นเล่า ผิดแบบเบ้ากองธรรม ไขยังกำคำหลาบข่มขนาบต๋น กูว่าคือนำนางบุญชูอ่อนน้อยงามจื้นจ้อยเจียงคาน ตังปัณณาก๋านหลายแลไปน้อมแก่ตั๋วมัน เถิงหอจานผาสาทตี้ของราชแดนไก๋ มันจั่งไล่ใบบอดบ่ฮู้รอด ประเพณีกำดีมีบ่กล่าวจากหาดเฮาเหลือหลาย จุมคนจายน้อยใหญ่กั๋นใค่ได้เป๋นเขย เขาย่อมคุ้นเกยเสียก่อน จากกำอ่อนวอนใหญ่ มีอันใดยกยื่นโดยใจ๋จื้นยินดี อดขันติจะใจ๋ หื้อต้านได้หันกุณปางไปโลนเมื่อซอย บ่กัดก้อยวิดวามได้สาวงาม กิ๋นกูไปเป๋นกู้นอนใน สูจุ่งไวอย่าจ๊ารีบไวนาคืนหลัง ไปบอกยังลูกเต้าต๋นผาบดาวเมืองสูว่า ต๋นโกติราชบ่อนุญาตปงวางยังสีคิงบางยอดซอยแก่คนถอยปาลา ก๋านผาถนาใค่ได้ยังแก้วแก่นไท้เจียงคาน คือสยองสารรีบฮ้าวออกจากดาวเมืองต๋นมาโดยหนอากาศเถิงผาสาทเสาเดียว กูจักเหลียวยกยื่นโดยใจ๋จื้นจมบาน คนสามานโลกลาขี่จักรม้าเตียวดิน อย่าอาจินใฝ่อ้าง จักวิดว้างเสียดาย กูบ่หมายปงขาด หื้อนางนาฏจอมขวัญเต้าจักปันวางป่อย ยังนางนาฏน้อยสมสันลีแก่เจ้าปุรีน้อยใหญ่ คือไพร่ไต้เสนา ผู้มีเตจาองอาจมาโดยอากาศไปบน จักเป๋นคนต่ำไต้หรือเป๋นต้าวไท้ผาปุรี กันมีฤทธิอาจกล้าขึ้นบนฟ้า สยองมาเถิงผังกาตี้อยู่แห่งนาง กิ๋นกู้ใส่ใจ๋สะหลีนงไว้งามแง่ เตี้ยงเถิงแก่ตั๋วมัน เจ้าหอจันทร์ศรีวิราช ใจ๋ไม่มาดเครื่องเคไขว่าตี้ต่อถ้อย มีบ่น้อยนานาคนต่างต๋า ผู้ใหญ่อันฮู้ใคว่สามประก๋าน ก๋านเต้าผู้บานศรีวิราช กล่าวเสียงขาดสุดป๋าย ยินละอายหลายหลาก บ่จั้งปากกำใด รีบเร็วไวก้มเกล้าลาเต้าเจ้าหอจันทร์ รีบผายผันคืนสู่ยังตี้อยู่ มิถิลากั๋นใก้กามารอดเถิงตี้จอดเมืองต๋น รีบเร่ร่นรีบฮ้าว ขึ้นสู่ดาวหอคำ ย่อมือตำต่างเก้า ใค่บอกเจ้าต๋ามมีหั้นแลนา ตังสุตวมหาสัตโต ส่วนหน่อโพธิญาณหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร ฟังเสียงสารบอกเล่าแห่งอามาตย์เก๊า ตั้งต๋าใจ๋เววาไหวหวั่น เกิดสอดดั้นคะนิงใน ว่าเยียะสันใดนั้นไส้ จักสมใฝ่คะนิงหมาย คนฤทธิหลายองอาจ จบฉลาดทิพย์ประมน อาจสยองต๋นไวว่อง ขึ้นสู่ห้องเววา แอ่วไปมาเสียงไขว้ ตังตี้ใก้และไก๋ บ่มีใผกะอู้ บ่เกยฮู้หันมา มีแต่เตวดาอยู่ฟ้า อาจดันฟ้าไปบน ตังปราสาทต๋นวิเศษ จบแจ้งเปตทรงญาณ อาจสยองสารไวว่อง ไปไขว้ห้องดังหมาย คนญิงจายต่ำไต้จักสยอง ได้หรือมีหน่อมุนียอดซอย ใจ๋จ่องคอยติดพันยังสะหลีสุพรรณยศยาว อันอยู่ดาวเมืองไก๋ ย้อนวิบากในปางก่อน มาไล่ตอนตอดจน เหลือเล่ร่อนสะตอนว่า โวกฮ้อนปานไฟ คะนิงในขึ้นล่อง จิ่งหันจ้องอุบายแลนา เนติตัง ขิญา สา วรรณนาวิเศษ จากห้องเกตศรีวิชัยราชกุมาร ผูกสองปางเจ้าปอง ใค่ได้ยังสาวยศใหญ่เมืองไก๋ เกิดคะนิงในสันสอง จิ่งหันจ้องอุบาย จักสมหมายใฝ่อ้าง หรือวิดว้างเสียสม ก๋านเจ้าจมปาปู๋ยิน ใค่ฮู้สันจัง ผูกสามยังมีต่อ ผูกนี้ก็วางลงก่อนแลนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรัทธาญาติโยม ก็ได้สดับรับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาต้านตังหลาย โอ้ ธรรมผูกนี้ก็ยาวมอกปอสมควรเหมือนกั๋นเนาะ ใจ๊เวลาเตสน์ก็ 20 กว่านาทีเหมือนกั๋นนา ศรัทธาญาติโยม ธรรมก็ยาว จะว่ายาวแต๊ก็บ่ปอยาวเต้าใด ก็มอกปอม่วนเนาะ ศรัทธาญาติโยม ก็ต้องขอสุมาอภัยศรัทธาต้านตังหลาย ก็สัญญาณก็คุกคุกคักคักเนาะ แต่ก็ดีกว่าปุดแล้วหน้อยเนาะ เสียงก็บ่ใค่ขาดหายนักเต้าใด แต่ว่าสัญญาณมันขึ้น ก๋านเชื่อมต่อช้า ก็วันนี้ก็ถ้าจะได้โทรไปแจ้ง โทรไปแจ้งผ่อสัญญาณเนาะ เป๋นจาใด ฮู้สึกว่า โอ้ สัญญาณมันบ่ค่อยดีมาตั้ง มันหลายมื้อหลายวัน ตะวาก็รีเซ็ตเครื่อง รีเซ็ตเครื่องใจ๊เวลาปอประมาณ ก็นึกว่าเจ๊าวันนี้ก็จะดี แป๋ว่าสัญญาณก็จ๊าอย่างเก่า ก็เปิ้งอินเทอร์เน็ตเนาะ ศรัทธาญาติโยม เฮาต้องเปิ้งมันนะ เฮาจะจ่มหื้อก็บ่ได้ เพราะว่ามันบ่ได้ยินเสียงเฮาอะ มันเป๋นอันเทคโนโลยีต้องใจ๊เชื่อมสัญญาณ ก็เสียงก็อาจจะขาดๆ หายๆ ตะกุกตะกักหน้อย ก็ต้องขอสุมาอภัยเนาะ ศรัทธาญาติโยม ต้องขอสุมาอภัยในก๋านตี้ฟังแล้วมันบ่ลื่นหู มันเป๋นตะกุกตะกัก มันเชื่อมต่อไป เดี๋ยวสักกำก็เชื่อมต่อจ๊า เดี๋ยวสักกำก็ดี เป๋นสัญญาณมันเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่จ้างจะเยียะใด ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมต้านตังหลายไว้ก่อนเนาะ เอา ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความในพระธรรมเตสนา ศรีวิชัยราชกุมารผูกถ้วนสอง ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับรับฟังกั๋นแถมครั้งนึ่ง อันว่าเจ้าศรีวิชัยราชกุมารนี่ก็ได้เกิดมาแล้ว ศรัทธาญาติโยม เกิดมาแล้วก็มีเนื้อต๋นอันดีอันงาม บ่เมื่อยไข้หนาวใน บ่มีโรคาภัยพยาธิมาติดในต๋นในตั๋ว อยู่ต่อมาโดยก๋านเลี้ยงดูของนางนาฏสนมแม่นมตังหลาย แล้วก็อายุได้ 7 ปี๋ ผู้เป๋นป้อก็มากึ๊ดใจ๋ว่าสมควรตี้จะเซาะหานักปราชญ์ราชบัณฑิตมาฝึกสาตเพทตังหลาย บ่ว่าจะเป๋นก๋านฮ่ำก๋านเฮียนหนังสือก็ดี เป๋นลายเจิงในก๋านต่อสู้ก็ดี เพื่อตี้จะได้มาเป๋นอาจ๋ารย์ มาสอนหื้อลูกเฮาเนี่ยมีความฮู้สัพพะ หลายก๋านหลายอัน หลายสิ่งหลายอัน หื้อมีผญาปัญญาดี เพราะว่าต่อไปนั้นก็จะได้ปกบ้านป้องเมือง ก็เลยได้ไปเซาะหายังอาจ๋ารย์เนาะ มาสอนเวทมนต์กลคาถาตังหลายต่างๆ นานา จ๋นว่าเจ้าศรีวิชัยราชกุมารนี่มีอายุได้ 16 ปี๋แล้ว ก็ได้จบเสี้ยงไขว่ ศิลปศาสตร์อันใด ความฮู้อันใดก็จบกู้สิ่งกู้อันแล้ว ป้อพญาผู้เป๋นป้อก็มี เปิ้นว่ามีความปีติยินดี ก็เลยมีอาชญาโป่งขาดหื้ออำมาตย์ตังหลายน่ะ ได้เอาเงินเอาคำนั้นยื่นปั๋นหื้อกับครูบาอาจ๋ารย์ตี้ได้มาสั่งสอนศิลปะวิทยาตังหลายต่างๆ นานา เอาหื้อไปพร้อมไขว่จุคนคน ส่วนว่าเจ้าศรีวิชัยราชกุมารนี่ กั๋นว่าได้เฮียนสัพพะศิลปศาสตร์ตังหลายต่างๆ นานาแล้วก็มากึ๊ดว่า โอ้ เฮานี่ต่อไปตางหน้านี่ ตึงจะได้ปกบ้านป้องเมือง พิจารณาขึ้นล่องขึ้นล่องแล้วนี่ ก็กึ๊ดว่า โอ้ ถ้าเฮาว่า อยู่อย่างอี้นี่ ก็สมควรตี้จะต้องเซาะหาเนาะ เซาะหากู้ เซาะหาคอง ป้อก็มีความกึ๊ดเห็นอย่างเดียวกั๋นนะ ศรัทธาญาติโยม อายุใหญ่ขึ้นมาแล้วก็สมควรตี้จะมีกู้คองเนาะ ได้มีกู้คอง เจ้าศรีวิชัยราชกุมารก็เลยบอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า แม่ญิงในบ้านในเมืองนี่นะ ข้าก็หันมาหมดแล้ว บ่เปิงใจ๋ใผสักคนอะ นี่ลอ แล้วจะเยียะจาใด อันข้าก็ขอใจ๊เวลา ได้เซาะได้หา ได้เซาะได้หาเหียก่อนว่าจะเยียะจาใด ป้อก็เลยต๋ามใจ๋ลูกอะ ศรัทธาญาติโยมต้านตังหลาย ป้อก็เลยต๋ามใจ๋ลูก แต่ว่าเจ้าศรีวิชัยราชกุมารนี่นี่ เอ จะเยียะจาใด หื้อได้มีอัน มีคน หรือว่ามีเสนาอามาตย์ตี้ฮู้เนาะ ตี้ฮู้ใจ๋ จะใจ๊คนนี่ก็ โอ้ มาพิจารณา บางคนก็มีจิตใจ๋ดี บางคนก็มีจิตใจ๋ฮ้าย บางคนก็เป๋นคนซื่อคนสัตย์ บางคนก็บ่เป๋นคนซื่อคนสัตย์ เพราะว่าเป๋นลูกต่างป้อต่างแม่ ถ้าเป๋นมวยนี่ก็ต่างค่ายเนาะ แล้วมาอยู่ในบ้านในเมืองฮับอาสาขามใจ๊บ่ดาย แล้วจะเยียะจาใด จะใจ๊คนก็คนก็ อย่างตี้ว่าตะกี้น่ะ โอ้ เฮาบ่ฮู้จิตฮู้ใจ๋เขา ก็เลยได้เลี้ยงนกแขกเต้าตั๋วนึ่ง ศรัทธาญาติโยม เลี้ยงนกแขกเต้าตั๋วนึ่ง เอามาเลี้ยงตั้งแต่น้อยมาจ๋นมันฮู้กำคนน่ะ ศรัทธาญาติโยม จ๋นมันฮู้กำคน สามารถอู้ สามารถจ๋ากั๋นได้ เจ้าศรีวิชัยราชกุมารก็ฮู้ภาษานกแขกเต้า นกแขกเต้าก็ฮู้กำคน ก็สามารถตี้จะอู้เอ่ยกั๋นได้ ก็ใส่จื้อนกตั๋วนั้นว่าสุรเสนาอามาตย์เนาะ สุรเสนา สุรเสนา ตั๋วมีเสียงอันดีเนาะ เป๋นอามาตย์เสียงดี อยู่เป๋นกู้อยู่เฝ้าอยู่หั้นน่ะ ศรัทธาญาติโยม กั๋นว่าได้อู้ได้จ๋ากั๋นแล้วเนี่ย ก็เลยเล่าหื้อฟังว่า โอ้ หื้อต้านสุรเสนาเนี่ย บินไปต๋ามบ้านต๋ามเมืองอื่นเนาะ ต๋ามบ้านต๋ามเมืองอื่นก็ ไปผ่อข่าวเนาะ ไปผ่อข่าวอันบ้านเมืองใก้ไก๋ บ้านเมืองน้อยใหญ่ว่ามีข่าว มีข่าวเป๋นจาใด แล้วก็ไปสืบข่าว แล้วก็ลวดผ่อยังแม่ญิง หันลอ ลวดผ่อยังนางญิงผู้มีหน้าต๋าอันงาม เปื้อตี้จะได้เปิงเป๋นราชเตวีเนาะ เป๋นเจ้ามเหสี กู้กับเจ้าศรีวิชัยราชกุมาร ก็เลยหื้อสุรเสนาเนี่ยบินไปต๋ามบ้านต๋ามจองต๋ามจ้องต๋ามฮู ตี้อยู่บ้านน้อยเมืองใหญ่ สุรเสนาก็บินไปอะ ศรัทธาญาติโยม ไปบ้านหั้นพ่อง ไปบ้านนี้พ่อง บางเตื้อก็ไปปะใส่นกอย่างเดียวกั๋น ก็อู้ก็จ๋าก็ถามก็เล่า มันก็บินไป ได้ข่าวได้ข่าวหยังก็บินไป ส่วนเจ้าศรีวิชัยราชกุมารก็ได้ถ้าฟังอะเนาะ ได้ถ้าฟัง จ๋นเจ้าสุรเสนานี่บินไปหลายตี้หลายตางเนาะ บินไปหลายตี้หลายตาง ค่ำไหนนอนหั้น เวลาอยากกิ๋นอันผลหมากรากไม้ อิดหิวมาก็เลยเซาะนอนกอนต๋ามเก๊าไม้เก๊าตอก เซาะกิ๋นยังผลหมากรากไม้ลูกไม้หัวมัน เซาะบินไปอะ ศรัทธาญาติโยม ไปปะใส่นกหมู่เดียวกั๋นก็ไปถามไป ไปถามไป จ๋นไปปะใส่เนาะ ไปปะใส่นางคนนึ่ง ไปปะใส่นางคนนึ่ง จื้อว่าศรีไวกา ศรัทธาญาติโยมต้านตังหลาย เป๋นลูกของเจ้าฟ้ามหากษัตริย์เมืองสีปีบ่ เมืองศรีวิราช เมืองสีปี นางนี่งาม ศรัทธาญาติโยม งามแต๊ งามตั๊ด งามนัก งามหนา เหมือนเตวดาลงมาอยู่เฝ้า กั๋นว่านางนี่ก็อายุเหมือนกั๋น ได้ 16 ปี๋เหมือนกั๋นนะ ศรัทธาญาติโยม ได้ 16 ปี๋ ศรีวิรัฐนครเนาะ อยู่ในเมืองศรีวิรัฐนคร หรือว่าเมืองศรีวิราช นางนะก็งาม ศรัทธา นางศรีไวกาเนี่ยนะ เป๋นคนงาม ในธรรมนี่เปิ้นได้พรรณนาว่าวรรณะดีผ่องแผ้ว ยอดแยมแล้วเจียรจ๋า ส่องดวงต๋าวะว่อง คิ้วกอมก้องดังขาธนู นี่เปิ้นพรรณนาว่างามแนบ คิ้วก็เป๋นคิ้วกอมก้องดังคันศรขาธนู ใผในจมปูลุ่มใต้เผียบบ่ได้เตียมตัน ข้าได้หันแจ้งถี่บ่มีตี้สงสัย ว่าศรีนงไวนั้นเล่า ควรกับเจ้าบุญมี เอาเป๋นเตวีแหบ เอาเป๋นเตวีฮ่วมข้างนั่งเมืองกว้างผาบปาลา หื้อประจาไพร่น้อยได้จื้นจ้อยเจยบาน แน่ นกสุรเสนาก็พรรณนาความงามหื้อกับเจ้าศรีวิชัยฟัง เจ้าศรีวิชัยราชกุมารได้ยินได้ฟังก็ โอ้ มีใจ๋เนาะ มีใจ๋ เพราะว่าเหตุว่าจาติก่อนสองน้อยอ่อนญิงจายกระตำหลายบ่ขาดฮ่วมน้ำหยาดอธิษฐาน ว่าขอสมปานทรงยู้หื้อเป๋นกู้ตวยไป เกิดมาในจาตินี้บุญบ่ลี้หนีหาย ต๋นคำจายหนุ่มเน่าฟังนกแขกเต้าไขปัน บ่ได้หันแลฮู้ใจ๋จื้นสู้ปิญญา เนี่ย ศรัทธาญาติโยม ได้ยินได้ฟังนกแขกเต้าเนี่ย ก็มีใจ๋อันฮ้อนวู่ไหม้โดยใค่หันนางศรีไวกานี่บ่ดิดบ่เดี่ยวอะ ก็เพราะว่าจาติก่อนๆ มาเนี่ย ได้กิ๋นฮ่วมตานหาม ได้หลั่งหยาดน้ำอธิษฐานว่าขอหื้อบุญสมปานเนี่ย ได้เกิดจาตินึ่งจาติใด เกิดจาติต่อๆ ไป ก็เป๋นกู้เป๋นกีมกั๋นไป กั๋นว่าได้ยินได้ฟังดังอั้นแล้วนี่ ศรัทธาญาติโยม เจ้าศรีวิชัยนี่ก็ได้หื้อไปอู้ป้อ ไปอู้ป้อ ป้อก็เลยได้ส่งยังเสนาอามาตย์ ส่งยังเสนาอามาตย์หื้อไปเฝ้า นำเครื่องบรรณาการไปเฝ้าเจ้าศรีวิราช ได้แต่งทูต แต่งทูตเขียนหนังสือไปว่าเฮาเนี่ยเป๋นลูกของพญาเจ้าเมืองจื้อว่ามิถิลา เฮาปรารถนาใค่ได้ยังแก้วแก่นไท้สมศรี ผู้งามดีบ่ผ่อน จื้อนางน้อยอ่อนศรีไวกา ราชธิดาแห่งต้าวต๋นผาบเด้าเวียงใจ๋ ต้านจุ่งไวอย่าจ๊า ส่งนางหน่อหล้านงคาน ตังบรรณาการหลายแหล่ ไปน้อมแก่ต๋นเฮา เฮาจักเอานางนาฏหื้อเป๋นราชเตวี สืบปุรีแตนป้อ ก่อสร้างต่อเสวยเมืองนี่ ก๋านว่าเขียนหนังสือแล้วเอาไปหื้อยังเจ้าศรีวิราช เจ้าศรีวิราชได้อ่านก็ปะโต้ แตนตี้จะมีใจ๋ยินดีอะ ศรัทธาญาติโยม โอ้ เป๋นว่าโขดอะ โขดเจ้าอันศรีวิชัยราชกุมารเนาะ เพราะว่าเลยบอกกับทูตตังหลายว่า โอ้ เฮานี่บ่ยื่นหื้อลูกเฮา คนหยังมาบ่มีสุมาคารวะ นี่ลง อู้จ๋านี่ โอ้ เป๋นสิ่งตี้มันบ่ดี มันบ่ลื่นหู ข้านี่ตึงวันตึงวันนี่ มีลูกเจ้าบ้านเจ้าเมือง บ้านเมืองน้อยเมืองใหญ่เนี่ย มาใฝ่ตี้อยากจะใค่ได้ลูกสาวเนาะ เอาเครื่องบรรณาการของฝากมาหื้อเฮาจัดนักจัดหลาย เฮาก็ยังบ่ยกหื้อ แต่ว่าสูนี่เป๋นใผ อีหลูบอกหื้อข้ายกเอานางศรีไวกาเนี่ย กับตังเครื่องราชบรรณาการเนี่ย ไปมอบหื้อกับเจ้าศรีวิชัยราชกุมาร โอ้ บ่มีใผอะ อู้บ่อันลื่นหู บ่สมควรตี้จะมาเป๋นลูกเขย นี่ลูก ทูตตังหลายก็ โอ้ โต้ ใจ๋ก็เหี่ยวแห้งอะเนาะ ใจ๋เหี่ยวแห้ง เพราะว่าป้อของนางศรีไวกาอู้อย่างอั้นแล้ว ก็เลยบอกไปว่าถ้าใค่ได้นะ ใค่ได้นางศรีไวกานี่ยังเตี้ยงแต๊แน่นอน สยองซานกะ ละอ่อนบ่าเดี่ยวบ่ฮู้แล้ว สยองซานนี่คือหยัง ก็เหาะนั่นเนาะ เนาะ เหาะจากบ้านจากเมืองปู้นมา มาอยู่ในปราสาทเสาเดียวนี่ ถ้าว่าสามารถเหาะมาได้นะ ข้าก็จะ ยกนางศรีไวกาหื้อเป๋นภริยาเลย นี่เนาะ ยกนางศรีไวกาหื้อเป๋นภริยาแนบข้างเลย ถ้าว่าเยียะได้นะ ถ้าว่าเยียะได้ ข้าก็จะเอา ยกลูกหื้อเป๋นเจ้าภรรยา ไปเป๋นจายาแนบข้างเลย ถ้าว่าเยียะได้ ก็บอกหื้อกับทูตตี้เจ้าศรีวิชัยราชกุมารได้ส่งไปแล้ว เสนาอามาตย์ราชทูตตังหลายก็ได้นำเอากำอู้ของพญาศรีวิราชเนี่ย ได้มาบอกหื้อกับเจ้าศรีวิชัยราชกุมาร เจ้าศรีวิชัยราชกุมารก็ โอ้ หยังอู้แต๊ อู้ว่าอี้ล้ำเหลือ ก็เป๋นเตวบุตรเตวดาปู้นนะกา จะต้องมาอันเหาะไปนี่ เฮาเป๋นคนธรรมดาลูก นี่เนาะ เฮาเป๋นคนธรรมดา บ่ เฮาจะเยียะใด นี่เนาะ เฮาจะเยียะใดในก๋านได้เหาะไปบ้านไปเมืองก็เป๋นกำกึ๊ดอะ ศรัทธาญาติโยม เป๋นกำกึ๊ดก็บ่ฮู้จะเยียะจาใดเนาะ บ่ฮู้จะเยียะจาใด ก็เลยได้กึ๊ดพินิจพิจารณาลูก กึ๊ดพินิจพิจารณาว่าจะเยียะจาใด ธรรมผูกถ้วนสองก็ได้ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ธรรมศรีวิชัยราชกุมารก็จบลงไปเป๋นตี้เรียบร้อย ก็ก้อยติดต๋ามฮับฟังผูกถ้วนสามไปเน่อ ว่าเจ้าศรีวิชัยราชกุมารจะมีหนตางแก้ไขจาใด ศรัทธาญาติโยม ก็ได้ติดต๋ามฮับฟังผูกถ้วนสามในวันปุ๊ดต่อๆ ไป มาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 36 นาทีเนาะ ตี 4 กับ 36 นาทีก็จะได้เปิดสายเนาะ เปิดสายก็ประมาณสัก 10 กว่านาที เปิดสายเช็คผลก๋านฮับฟัง ว่าฟังอยู่สถานีตังใดเนาะ อยู่สถานีตังใด สัญญาณเป๋นจาใดพ่อง ชัดเจนก็ว่าจาใด ก็ว่าอาตมาภาพได้เตสน์เตสนาธรรมตี้วัดหริการามสันมณะนี่คนเดียวกั๋น นี่จะมีศรัทธาฟังก็ว่าได้นั่งเตสน์ธรรมคนเดียวกั๋น ก็โทรมาได้เน่อ ต๋อนนี้เปิดสายแล้วตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ่ะ เปิดสายละเน่อ ศรัทธาญาติโยม 0865878177 เจริญปอน นมัสการครับ ครับ กราบนมัสการหลวงพ่อ หายไปนานนะอาจารย์ ไม่ค่อยได้เปิด เปิดตั้งแต่บิณฑบาต ช่วงเวลาอาจารย์มาบิณฑบาตพอดี อ๋อ ครับผม แต่ฟังก็จำได้ จำได้ เสียงคล้ายๆ พระครูพิวัตรอะ หลวงพ่อกำลังจะเตรียมตัวออกบิณฑบาตเนาะหลวงพ่อเนาะ เสียงคล้ายๆ กัน ครับ ครับผม เสียงน้อยหน่อยวันนี้ ครับผม ก็ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเน่อ ต้านพระครู แม่สุขแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ได้ฟังได้ไหว้พระโดยต้านพระครู ตั้งเมื่อตี 3 เกิ่ง มาแล้วเน่อเจ้า สาธุ โอ้ วันนี้ก็มีบุญแถมวันเนาะ ตื่นขึ้นมา มีลมหายใจ๋ได้ไหว้พระฟังธรรมกับต้านพระครู แต่เจ๊ามา บ่าเดี่ยวนี้ผูกถ้วนสองเนาะเจ้า ผูกถ้วนสองแล้ว โอ้ ก่ำลังจะเข้มข้นเนาะ คนมีบุญมันถึงจะซานไปได้เจ้า คอยติดต๋ามฮับฟัง เจ้า กราบไหว้สาเน่อ สาธุ ต้านพระครู โมทนา สาธุ สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ต้านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามฮับฟังตั้งแต่ทีแรกนะครับเนาะ ในส่วนของพระเราสิ ส ชัดเจนแล้วเนาะ ป้อหนานเนาะ ครับ ชัดเจนดีครับ แจ่มใส วันนี้บ่มีอะหยังตะกุกตะกักไปข้างนอก เออ ก็หมอกอันดีกว่าปุ๊ดแล้วเนาะ ครับ ฟังเทศน์ฟังธรรมก็ม่วน เข้าขั้นเข้าต๋อนดี โอ้ ถึงมีบุญบารมีก็ดีแต๊นะเนาะ อันตี้เปิ้นได้ทำได้สร้างไว้เนาะ นั่นนะกา ครับ แต่ทำดีก็ได้ดีนะ ทำดีก็เจริญรุ่งเรืองเนาะ พระครู แม่นแล้ว เอาศีลเอาธรรมเป๋นตี้จั้งตี้เปิ้งตึงดีนะ ครับ อันเปิ้นว่าน้ำธรรมน้ำใจ๋น้ำใสล้างหน้า เฮาฟังน้ำฟังธรรมฟังในจิตในใจ๋ มันตึงเจริญรุ่งเรืองแต๊เนาะ พระครู สาธุโมทนา ครับ เนอะ ขอให้พระครูได้อยู่เย็นเป๋นสุข อายุยืน ผู้ลุงใส่เก็บฟองต่อไปครับ สาธุ ครับ บ๊ายบายครับ 0865878177 0865878177 อ้าว ย้ำเบอร์โทรศัพท์ กับใผตี้จดบ่ตันเนอะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าครับพระครู แม่อุ๊ยอินฟังแดนดินถิ่นล้านนานะเจ้า วันนี้คลื่นกวนก่อ ก็วันนี้ดีอยู่ ชัดเจน ถ้า 4 โมงเมื่อกี้นี้มาถึงได้ยินละ เออ เริ่มมัน คลื่นมันเปิดแล้วเนาะ เจ้า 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 ตี้อื่นมันเปิดอะเนาะ แต่นี่ยังชัดเจนอยู่เจ้า สาธุโมทนา ปีนี้ก็จะไม่ปอยนะท่านพระครู เอา จะปอยครับ ปีนี้ เปิ้นจะปอยศาลาวันตี้ 10 กับ 11 นะเจ้า เอา เดือนมีนานี่เนาะ เจ้า วันตี้ 3 นี่จะตานตุงใส่ข้าวบูชากั๋นนะเจ้า เอา ดีแล้ว สาธุโมทนาตวย เปิ้นจะได้ม่วนปอยอะเนาะ เจ้า สาธุโมทนา ตั้งใจพระครูนะเจ้า สาธุ อ้าว สาธุ ฮับสายต่อไป เจริญปอน สาธุครับพระครู ตั้งแต่คนสู้ชีวิตมันก็จังอย่างน้องเด้อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนเป็นกำลังใจให้พระครูเนอะ สาธุโมทนา เจ้า เจ้า อ้าว 0865878177 อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า วันนี้เสียงแหบเนอะ เป๋นหวัด เออ เป๋นหวัด อากาศเปลี่ยนนี่เนาะ เจ้า เป๋นหวัดกั๋นขนาดนี้ เจ้า ฟังแต่เจ๊าแล้วเนอะ ฟังแต่เจ๊าแล้ว ชัดเจนดีเจ้า ชัดเจนดี สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ฟังอยู่ท่านเน้อ ฟังแต่เจ๊าแล้วเนาะ แต่เจ๊าแล้ว มันตึงตื่นมา มันตึงตื่นเจ๊าท่าน เออ ตื่นมาก็ตึงหมุนวิทยุแล้วนาเนาะ ครับ ตึงแอมอยู่เนี่ย อยู่ในห้องนอนอยู่นี่ นั่นกะ เอาเป๋นกู้เป๋นกีมไป กำลังใจนะท่านเน้อ สาธุโมทนา ไหว้สา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว เมืองฝาง เมืองฝางชัดเจน เย็นดีเด้อวันนี้นะ เย็นอยู่กะ ตังเพศในสีอ่วมนะวันนี้นะ ครับผมเลยมีอยู่ มีอยู่ เออ บ่แน่เลย นั่นเนาะ อาจจะมีฝนนะ โอ้ อ่วมเนาะ อ่วมตั้งแต่ตะวาเมื่อค่ำแล้ว ครับผม ฟังอยู่เน้อ ลุง ฟังอยู่เนาะ คนฟัง โอ้ ก็ว่าเตศน์ธรรมคนเดียวนี่ ครับผม ครับผม ครับ สาธุโมทนา ผม โอ้ วันนี้หนาแน่นเหมือนกั๋นเนาะ ศรัทธาญาติโยม ก็เฮาก็ว่าเตศน์ธรรมอยู่วัดสันมณะนี่ต๋นเดียว ศรัทธาบ่ได้ฟังเนาะ โอ้ วันนี้หนาแน่น เอา ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน เสาหิน ศรีบัวบานเจ้า อ๋อ เสาหิน เสาหิน เจ้า ตะคืนฝนตกก่อเจ้าท่าน เออ ก็ถ้าจะหมอกอ่อยนี่จ้ะฮะ เฮาก็บ่ได้ยิน จ้ะ ตะคืนนี่นะ เออ มาเสา เสา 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 เจ้า เอา อันกะ มันต้องออกไปผ่อตางนอกก่อนนี่นะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา เจ้า สาธุเจ้า เออ วันนี้ตางลำปางดักปิ้งนะวันนี้นะเนาะ เออ ตางลำปางนี่ดักปิ้ง เอ้า ตางลำปางน่ะฟังอยู่ก็โทรมาเน่อ ตางบ้านไร่นาน้อยก็ดี ห้างฉัตรเนาะ อำเภอเมือง เมืองปาน แจ้ห่ม ถ้าได้วันนี้ได้ยินก็โทรมากาเน่อ ตางลำปาง เช็คผลก๋านฮับฟังตางลำปางวันนี้ อ้าว ฮับสาย ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากตี้ไหน นี่อุ้ยขาว ไพวันนะเจ้า อยู่ลงเหนือ วังว่าลงเหนือดอยสะเก็ดนะเจ้า อ๋อ ลงเหนือดอยสะเก็ด อุ้ยสาวคุ้มตะวันเจ้า สาวไปสาวมาเจ้า อุ้ยสาว อุ้ยสาว อุ้ยสาวเจ้า อ๋อ อุ้ยสาวอะกะ โอ้ แปลว่าสาวเนี่ยนะ สาวน้อยเนี่ยเนาะ สาวเหลือ เจ้า สาวเหลือน้อย สาวเหลือน้อย เต้าใดแล้วเหลือน้อยนี่ 75 แล้วเจ้า โอ้ 75 เหลือแถมนักอยู่ เจ้า แม่ฟังประจ๋ำ แต่แม่บ่ได้โทรไปได้ หมั่นโทรหากั๋นพ่องกา ตุ๊ลุงยองเขาน่ะจ้ะ โทรหาตุ๊ลุงยองเขานี่โทรกู้เตื้อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านเน่อ สาธุโมทนา ฟังประจ๋ำเน่อ ฟังกู้ต๋นกู้องค์เน่อ บุญฮักษา ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน จากตี้ไหนก่อแม่ แม่ติ๋มบ้านอุโมงค์ละปูน อ๋อ อุโมงค์นี่บ่ได้ เจ้า อุโมงค์ละปูน เจ้า อีแม่ติดต๋ามฟังต้านมา 3 โมงเกิ่งมาแล้วเน่อ สาธุโมทนา กราบไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 เจริญปอน ไหว้สาเจ้าพระครูเจ้า จากตี้ไหน บ้านเหล่าสันปิงเจ้า ตำบลบ้านเรือน เหล่าสันปิง ป่าซางเนาะ เจ้า ชัดเจนดีเนาะแม่เนาะ หลุดไปหั้นแล้ว อ้าว ฮับสายใหม่ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ ในเมืองเจียงใหม่นี่เนาะ อยู่ข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริมแม่นเนาะ เฮาจ๋ำประตู๋เจียงใหม่ปะฮะ เฮาก็จ๋ำประตู๋เจียงใหม่อยู่แม่ริม โอ้ ครับ โอ้ ม่วนดีครับเนาะ เช้าๆ นี่ม่วนขนาดธรรมะครับเนาะ ฟังแต่เจ๊าละเนาะ ครับ ผมตื่นตั้งแต่ตี 3 แล้วครับ โอ้ ตื่นนะ เมื่อก่อนเข้ารายก๋านนี่เนาะ ครับ ม่วนกั๋นเนาะ ม่วนกั๋นดี อยู่เป๋นกู้เป๋นกีมกั๋นไป ครับ โทรมาก๋ำลังใจ๋ต้านนะครับ สาธุโมทนา ครับ นมัสก๋านครับ ฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า ต้านพระครู จากตี้ไหน ฟังอยู่ เมืองฝางเจ้า เมืองฝางแจ่งหัวรินเนาะ เจ้า ต้านจ๋ำได้ดีเนาะ จ๋ำได้อยู่ จ๋ำได้อยู่ วันตี้ 21 เจ้า กุบเนอร์เนาะ ปะกั๋นน้ำบ่อซาวานี่เนาะ เจ้า เจ้า สาธุโมทนา เจ้า สาธุเจ้า วันตี้ 21 เนาะ งานทำบุญอายุของหลวงป้อ หลวงอันเจ้าคณะอำเภอฝาง ตี้วัดพระบาทอุดม น้ำบ่อซาวา ลวดปอยหลวง ทำบุญอายุครบ 72 ปี๋นะ พระเดชพระคุณหลวงป้อ ก็เปิ้นก็กราบอาราธนานิมนต์ครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ พระครูสุจิตตานุรักษ์ ด็อกเตอร์นะ พระเดชพระคุณอายุครบ 72 ในวันตี้ 21 มีนา ก็คงจะได้ไปตานฮ่วมเนาะ ร่วมมุทิตากับพระเดชพระคุณหลวงป้อ เอาฮับแหมสายเนาะ หื้อได้ 15 สาย แล้วจะได้สรุปสาย เจริญปอน นมัสการค่ะ ต้านพระครู จากตี้ไหน จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ หนองหานสันทราย ค่ะ ฟังตั้งแต่ตุ๊ลุงทองมาแล้วค่ะ อ๋อ ฟังแต่เจ๊าแล้ว ค่ะ ตื่นตั้งแต่ตี 2 กว่าๆ แล้วค่ะ โอ้ ตื่นเจ๊านี่เนาะ ค่ะ ฟังท่านตลอด ฟัง ทุกรูปทุกองค์อะค่ะ แต่ไม่ค่อยได้โทรค่ะ โทรมาเป็นกำลังใจให้ท่านนะคะ สาธุ โมทนา ค่ะ นมัสการค่ะ สาธุ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เพราะว่าเวล่ำเวลาไล่หลังมาแล้ว มันปุ๊ดแล้วนี่เลยเวลาไปหน้อย มาสรุปสายก็มีสายแรกจากหลวงพ่อปางโม่เจียงดาว สายตี้สองจากแม่สุขแก้ว ศรีเตี้ย ศิลาภรณ์ สายตี้สามจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้สี่จากแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบเหนือ เปิ้นจะมีปอยหลวง เอ้า อุ๊ยอินจะม่วนปอยหลวงแล้วนาเนาะ สายตี้ห้าจากแม่เพ็ญคนสู้ชีวิต เวียงหนองล่อง สายตี้หกจากแม่ศรีธร ชัยปราการ สายตี้เจ็ดจากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้แปดจากป้อน้อยบุญปัน อำเภอฝาง สายตี้เก้าจากบ้านเสาหิน เสียบัวบาน สายตี้ 10 จากบ้านลงเหนือดอยสะเก็ดเนาะ แม่อุ๊ยสาว อายุ 70 ป๋ายแล้ว กดโทรศัพท์ตันอยู่นี่ โอ้ สุดยอด สุดยอด สายตี้ 11 จากบ้านอุโมงค์ จังหวัดละปูน บ่าใก้บ่าไก๋ จังหวัดอาตมาภาพ สายตี้ 12 จากบ้านเหล่าสันปิง อำเภอป่าซาง สายตี้ 13 จากแม่ริมนะ คือข้างวัดแม่ริม อันนี้ก็ฟังอยู่กู้ต๋นกู้องค์ สายตี้ 14 จากโยมแม่เจ่งหัวริน วันตี้ 21 ก็ได้มีโอกาสก็ปะกั๋นเน่อโยมแม่เน่อ วันตี้ 21 มีนา งานทำบุญอายุหลวงพ่อวัดน้ำบ่อสาวา สายตี้ 15 จากหนองหาน อำเภอสันทราย ก็สาธุอนุโมทนาทุกเสียงทุกสาย แล้วก็ศรัทธาญาติโยมตี้ส่งข้อความมา มีโยมกนกพิษ ชัยนันท์เนาะ ตี้อยู่บ้านห้วยงูเนาะ ห้วยงู ตี้อำเภอฝาง ก็ฟังอยู่ ก็สาธุอนุโมทนาเนาะ สาธุอนุโมทนา กับอันคุณโยมกนกพิษก็ได้ฟังอยู่ก็สาธุเน่อ ได้สาธุอนุโมทนา เปิ้นก็ได้รับเป๋นเจ้าภาพปิดทองเนาะ ปิดทองพระประจ๋ำวันเกิดหนึ่งองค์ ก็สาธุอนุโมทนา ฝากบอกบุญตวยเน่อ โยมกนกพิษเน่อ ได้เป๋นสายบุญตวย เป๋นสายบุญตี้ได้ประกาศประชาสัมพันธ์ เพราะฉะนั้นวันนี้ก็อนุโมทนากับศรัทธาญาติโยมนะ บ่เต้าแต่นั้นก็อนุโมทนากับ ตะวานี่ปะ อันแม่จันเพ็ญเนาะ เปิ้นมางานศพ มางานศพตี้บ้านสันมณะนี่ปอดี ปอดีเปิ้นก็มาปะกับอาตมาภาพก็ได้ร่วมทำบุญกั๋นเตสน์เนาะ ทำบุญกั๋นเตสน์ แม่จันเพ็ญ คำโพธา แม่พัฒนันท์ วิจิตรไพศาล บ้านต้าข้ามกับบ้านจ๊างเผือก ได้ร่วมทำบุญเป๋นก้าน้ำก้าไฟปู๋จากั๋นเตสน์จ๋ำนวนอยู่ 400 บาท ก็สาธุอนุโมทนาเน่อ สาธุอนุโมทนากับแม่จันเพ็ญ คำโยธา คำโพธา คำโพธา แม่พัฒนันท์ วิจิตรไพศาล ปะกั๋นตี้งานศพตะวา เปิ้นก็ร่วมทำบุญปู๋จากั๋นเตสน์ ปู๋จาเป๋นก้าน้ำก้าไฟ 400 บาท ก็สาธุอนุโมทนา เอา ก่อนตี้จะลากั๋นไปก็ฝากงานบุญแถมนึ่งงานเน่อ ศรัทธาญาติโยม ก่อนตี้จะ แถมนึ่งงานก็คืออาตมาภาพจะไปออกโรงทานนะ ออกโรงทานข้าวไข่เจียว ในงานเปลี่ยนผ้าสรีระร่างองค์ครูบาเจ้าขาวปี๋ วัดพระพุทธบาทป่าผาหนาม อำเภอลี้ ในวันตี้ 3 เน่อ ศรัทธาญาติโยม ในวันตี้ 3 ก็ได้บอกบุญเอิ้นเจิญจวน ใจ๊เสียงนี้ได้เอิ้นเจิญจวนศรัทธาญาติโยมตี้มีจิตเจตนาอยากจะร่วมออกโรงทานเนาะ ได้ร่วมออกโรงทานกับศรัทธาสาธุชน แต่ละตี้ แต่ละตาง แต่ละบ้าน แต่ละจองตี้จะไปร่วมในเปลี่ยนผ้าครูบา ครูบาเจ้าอภิชัยขาวปี๋ วัดพระพุทธบาทผาหนาม ในวันตี้ 3 ก็สามารถร่วมทำบุญได้ แจ้งความประสงค์ แจ้งความจำนง ใผมีเฟซบุ๊กอาตมาภาพก็ตั๊กมาถาม ว่าจะร่วมทำบุญตางใดได้ ร่วมทำบุญออนไลน์ รายได้โดยก๋านโอนเข้าบัญชีก็ได้ อาตมาภาพก็จะได้ไปจัดก๋านเป๋นอุปกรณ์ในก๋านได้ไปออกโรงทาน ก็สามารถร่วมกั๋นได้ คน 10 บาท 20 บาท คนละเล็กคนละน้อยเนาะ ศรัทธาญาติโยมก็สามารถฮอมกั๋นได้ ก็ในวันตี้ 3 เนาะ ก็จะไปออกโรงทานถวายตานในงานเปลี่ยนผ้าครูบาเจ้าอภิชัยขาวปี๋ ก็สามารถโทรมาสอบถามหลังไมค์ได้เนาะ หลังจากจบรายก๋านก็สามารถหื้อฮอมกั๋นได้ ตั้งแต่วันนี้ไปจ๋นเถิงวันตี้ 3 ก็สามารถฮอมบุญได้อยู่เนาะ ฮอมบุญได้อยู่ ก็จะไปเลี้ยงโรงทาน เฮาก็ไปเลี้ยงโรงทานก็จะได้บ่มีความอด บ่มีความอยากเนาะ เงินไหลมาทองกองไหลมาทองไหลมา เพราะฉะนั้นก็อนุโมทนาล่วงหน้าเนาะ กับศรัทธาญาติโยมตี้มีเจตนาตี้จะร่วมโรงทานก็สาธุอนุโมทนา วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันพุธหน้าก้อยมาปะมาปบกั๋นใหม่ ศรัทธาญาติโยมจะร่วมทำบุญโรงทานกับต๋นตั๋วอาตมาภาพก็สามารถโทรมาหลังไมค์ได้หลังจากตี้จบรายก๋านเนาะ วันนี้ก็สาธุอนุโมทนาขอบคุณ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง